ޢިލްމީ މައިދާނުގައި ޢާއިޝަތުގެފާނު. އުއްމުލް މުއުމިނީނަ ޢާއިޝަތުގެފާނުގެ ޢިލްމުވެރިކަމާ އެކަމަނާގެ ޙިކްމަތްތެރިކަމަކީ މުޅި ދުނިޔެ ދަންނަ ހަގީގަތެއް. ޙަޔާތްޕުޅުގެ އެންމެ ކުރީކޮޅުގެ ދުވަސްތައް މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގައި ހޭދަ ކުރައްވަން ޖެހިވަޑައިގެންނެވުމަކީ އެކަމަނާގެ ޢިލްމުވެރިކަމަށް ލިބުނު ވަރަށް ބޮޑު ފުރިހަމަކަމެއް. އަބަދުވެސް ދީނުގެ ޙުކުމްތަކާ ޙިކްމަތްތައް ނަބިއްޔާގެ އަރިހުން އައްސަވާ އޮޅުންފިލުވާ ހައްދަވާ، އެކަމަނާގެ އަރިހުން 2210 ޙަދީޘް ރިވާވެގެން އައިސްފަވޭ. ޞަޙާބީންގެ ތެރެއިން ތިންވަނަޔަށް އެންމެ ގިނަ ޙަދީޘް ރިވާ ކުރައްވާފަ ވަނީ އެކަމަނާ. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ޢިލްމުވެރިކަމާ ދީނީ ގޮތުން ކުރިމަތިވާ އުނދަގޫ ފިޤުހީ މައްސަލަތައް އަވަސް ފުރުޞަތެއްގައި ޙައްލުކުރައްވާ ހައްދަވާތީ، ޞަޙާބީންނާ ތާބިޢީން ވެސް އެކަމާ ޢަޖާއިބުވެ ސުވާލު ކުރައްވާ ހައްދަވާ. އެކަމަނާއަށް ބޮޑުދައިތަ ވިދާޅުވާ ބޭކަލެއްކަމުގައިވާ ޢުރުވަތު ބިން ޒުބައިރު އެއްފަހަރަކު އެކަމަނާއަށް ދެންނެވި. ފިޤުހު ޢިލްމަށާ ނަސަބުގެ ޢިލްމަށް ކަމަނާގެ މޮޅުފުޅުކަމާ ކުޅަދާނަފުޅުކަމުގެ މައްޗަށް އަޅުގަނޑު ޢަޖާއިބެއް ނުވަމޭ. އެހެނީ ކަމަނާއަކީ އިސްލާމް ދީނުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންނޭ. ޤުރައިޝުންގެ އެންމެ މޮޅު ޢިލްމުވެރިޔާ އަބޫބަކުރުގެފާނުގެ ދަރިކަނބަލުންނޭ. ނަމަވެސް، އަޅުގަނޑު ޢަޖާއިބުވަނީ ކަމަނާ ބޭސްވެރިކަމުގެ ޢިލްމުގައި ކުރިއަރާވަޑައިގެންފައިވާ މިންވަރުގެ ބޮޑުކަމުންނޭ. ކަމަނާ ބޭސްވެރިކަން ދަސްފުޅު ކުރެއްވީ ކިހިނެއްތޯއޭ؟ މިއަޑު އައްސަވާ ޢާއިޝަތުގެފާނު ޢުރުވަތުގެ އަތްޕުޅުގައި ހިއްޕަވާ ވިދާޅުވިއޭ، އޭ ޢުރުވަތޭ! ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އާލާސްކަންފުޅެއް ޖެހިވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކު ޢަރަބީންނާ ޢަޖަމީންގެ މީހުން އެކަލޭގެފާނަށް ބޭސްކޮޅު ތައްޔާރުކޮށްދެއްވާ ހައްދަވައޭ. އެތަނުން ބޭސްވެރިކަން ތިމަންކަމަނާ ދަސްކުރީމޭ. އިމާމް ޒުހުރީ ވިދާޅުވަނީ، ޢާއިޝާ ޞިއްދީޤާ ރަޟިޔައްލާހު ޢަންހާގެ ޢިލްމުވެރިކަމާ އެހެން ހުރިހާ އަންހެނުންގެ ޢިލްމުވެރިކަން އަޅާ ކިރާފިނަމަ، އެކަމަނާގެ ޢިލްމުވެރިކަން އިތުރުވާނެ ކަމަށް. އިމާމް ޒަހަބީ ވިދާޅުވެފައިވޭ، ޢާއިޝަތުގެފާނަށްވުރެ ޢިލްމުވެރިކަމަށް ބޮޑު އަންހެނަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ ތެރޭގައިވެސް އަދި އެހެން އުއްމަތެއްގެ މީސްތަކުންގެ ތެރޭގައިވެސް އުޅުނުކަން އަހަރެންނަށް އެނގިފައެއް ނެތޭ. އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފައިވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން އެކަލޭގެފާނުގެ އެއްވެސް ޙަދީޘަކާ މެދު އޮޅުމެއް އަރާ ދެބަސްވުމެއް އުފެދިއްޖެނަމަ، އެ ކަމެއް ޢާއިޝަތުގެފާނަށް ހުށައަޅައޭ. އެފަދަ ކޮންމެ މައްސަލައެއް އަވަސް ފުރުޞަތެއްގައި އެކަމަނާ ޙައްލު ކުރައްވައޭ. އެއްފަހަރަކު ޢާއިޝަތުގެފާނުގެ ދަރިވަރެއްކަމުގައިވާ މަސްރޫޤަށް ސުވާލު ދެންނެވުނު، ޢާއިޝަތުގެފާނަށް ފަރާއިޟުގެ ޢިލްމު އެނގިލައްވާތޯއޭ؟ ޖަވާބުގައި މަސްރޫޤު ވިދާޅުވިއޭ، މާތް ﷲ ގަންދީ ބުނަމޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރެއިން ބޮޑެތި ބޮޑެތި ބޭކަލުން ޢާއިޝަތުގެފާނުގެ އަރިހުން ފަރާއިޟުގެ ޢިލްމާ ބެހޭގޮތުން ސުވާލު ކުރަނިކޮށް އަހަރެން ދުށީމޭ. ޢާއިޝަތުގެފާނުގެ އަރިހުން ޙަދީޘް ޢިލްމު ރިވާކުރެއްވި ބޭކަލުންގެ ތެރޭގަ ޞަޙާބީންގެ ތެރެއިން ދަރަޖަ މަތިވެރި މަޝްހޫރު ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އޭގެ ތެރެއިން އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔައްލާހު ޢަންހުއާ، އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲޔާ، އަބޫ ހުރައިރަތުގެފާނާ، އަބޫ މޫސަލް އަޝްޢަރީއާ، ޢަބްދުﷲ ބިން ޢައްބާސްއާ، ޢަބްދުﷲ ބިން ޒުބައިރު ހިމެނިވަޑައިގަންނަވާ. އެކަމަނާގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންނެވި ތާބިޢީންގެ ތެރެއިން ޢުރުވަތު ބިން ޒުބައިރާ، ޤާސިމް ބިން މުޙައްމަދާ، ޢަލްޤަމާ ބިން ޤައިސާ، ޢިކްރިމާޔާ، މުޖާހިދުއާ، ޝުޢަބީއާ، މަސްރޫޤާ، ސަޢީދު ބިން މުސައްޔަބް ފަދަ ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އަންހެން ބޭފުޅުންގެ ތެރޭގަ ޢަމްރާ ބިންތި ޢަބްދުއްރަޙްމާންއާ، ޢާއިޝަތު ބިންތި ޠަލްޙަތާ، ޙަފްޞާ ބިންތި ޢަބްދުއްރަޙްމާން ފަދަ ބޭކަނބަލުން ހިމެނިވަޑައިގަންނަވާ. ޢާއިޝަތުގެފާނުގެ އަރިހުން ރިވާވެގެން އައިސްފަވާ 2210 ޙަދީޘްގެ ތެރެއިން ބުޚާރީއާ މުސްލިމް އިއްތިފާޤުވެ ވަޑައިގަންނަވާ ޙަދީޘްތަކުގެ ޢަދަދަކީ 174 ޙަދީޘް. މީގެ އިތުރަށް ބުޚާރީ އެކަހެރިކޮށް 54 ޙަދީޘް، މުސްލިމްގަ 69 ޙަދީޘް ވޭ. ޢާއިޝަތު ބިންތު ޠަލްޙަތަކީ ޢާއިޝަތުގެފާނުގެ ބެލެހެއްޓުންތެރިކަމާ ރައްކާތެރިކަމުގެ ދަށުގަ ހުރެ ބޮޑުވި ކުއްޖެއް. އެކަމަނާ ވިދާޅުވެފައިވޭ، ޢާއިޝަތުގެފާނުގެ ބެލެހެއްޓުމުގެ ދަށުގަ އަހަރެން ހުރިއިރު، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ މީސްތަކުން ޢިލްމު ހޯދުމަށް އެކަމަނާގެ އަރިހަށް އައިސް އުޅޭ. ޤުރުއާންގެ ޢިލްމުގެ ފަންނުގަ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތް ގޮތަށް އެއްފޮތަކަށް ޤުރުއާން ޖަމާކުރެއްވީ ޢާއިޝަތުގެފާނުގެ ބަފާކަލުން އަބޫބަކުރުގެފާނުގެ ޚިލާފަތުގަ. ޞަޙާބީންގެ ތެރެއިން ބައެއް ބޭކަލުން ޤުރުއާން ލިޔުއްވައިގެން ގެންގުޅުއްވި. އޭގެ ތެރޭގަ އަބޫބަކުރުގެފާނާ ޢާއިޝަތުގެފާނު ހިމެނިވަޑައިގަންނަވާ. ޢާއިޝަތުގެފާނު ޤުރުއާން ލިޔުއްވީ އެކަމަނާގެ އަޅެއްކަމުގައިވާ އަބޫ ޔޫނުސްއާ ޙަވާލު ކުރައްވައިގެން. ޢާއިޝަތުގެފާނަކީ ޤުރުއާންގެ ޢިލްމުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ވެދެވަޑައިގެން އިންނެވި ބޭކަނބަލެއް. ޤުރުއާން ކިޔަވާ ވިދާޅުވާނެ ރަނގަޅު ގޮތް އެކަމަނާއަށް އެނގިވަޑާގަންނަވާ. ޤުރުއާންގެ އާޔަތްތަކުގެ ތަފްސީރާ އޭގެ އެތެރެފުށުގެ މާނަޔާ ހަމަޔަށް އެކަމަނާގެ ވިސްނުންފުޅު ހިންގަވާ. މައްސަލަތަކުގެ ހައްލު ހޯއްދެވުމަށްޓަކާ އެކަމަނާ އެންމެ ފުރަތަމަ ރުޖޫޢަވާ މަޞްދަރަކީ ކީރިތި ޤުރުއާން. އެއަށްފަހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޚްލާޤާ ބެހޭގޮތުން އެއްފަހަރަކު ޢާއިޝަތުގެފާނާ ސުވާލު ދެންނެވުނު. އެކަމަނާ ވިދާޅުވި، ކަލޭ ޤުރުއާން ކިޔަވާން ނޫޅެމު ހެއްޔޭ؟ އެކަލޭގެފާނުގެ ޚުލްޤުފުޅަކީ ކީރިތި ޤުރުއާނޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރޭ އަޅުކަން ކުރެއްވުމާ ބެހޭގޮތުން ސުވާލު ދެންނެވުމުން އެކަމަނާ ވިދާޅުވި، ކަލޭ މުއްޒައްމިލް ސޫރަތް ނުކިޔަވަން ހެއްޔޭ؟ ޤުރުއާން ތަފްސީރު ކުރެއްވުމުގާވެސް ޢާއިޝަތުގެފާނު ވަނީ ކުރިއަށް ތިއްބެވި ޞަޙާބީންނާ އެއްސަފަކުން ޖާގަ ހޯއްދަވާފަ. އެކަމަނާ ތަފްސީރު ކޮށްދެއްވާފާވާ އާޔަތްތައް ވަރަށް ގިނަ. އެކަމަނާގެ ތަފްސީރުތައް އެއްފޮތަކަށް ޖަމާކޮށްފިނަމަ ބޯ ފޮތެއް ތައްޔާރު ކުރެވިދާނެ. ވާހަކަ ދެއްކުންތެރިކަން. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާއަކީ ވަރަށް ފަސާހަތްތެރި، ބަލާޣަތްތެރި އަދީބާއެއް. ޢަރަބި ބަހުގެ އަދަބިއްޔާތާ ޅެންވެރިކަމުގެ ތެރެއަށް ވަރަށް ފުނަށް ފީނާ ވަޑައިގެން އިންނެވި ޝާޢިރާއެއް. އެކަމަނާ ވާހަކަފުޅެއް ދައްކަވަނީނަމަ، އެ ދައްކަވާ ވާހަކަފުޅުގެ ފޮނިކަމާ ފަށުވިކަމުގެ ސަބަބުން އަޑުއަހަން ތިބޭ މީހުންގެ ޝައުޤުވެރިކަން މުޅިން އެކަމަނާގެ ވާހަކަފުޅަށް ހުސްވެގެންދޭ. އަމީރު މުޢާވިޔާ ރަޟިޔައްލާހު ޢަންހު ޢާއިޝަތުގެފާނުގެ ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަމަށް ތާރީފް ކުރައްވާ ވިދާޅުވެފާވޭ، އަހަރެން އުއްމުލް މުއުމިނީނަ ޢާއިޝާއަށްވުރެ ފަސާހަތްތެރި، ބުއްދިވެރި ވާހަކަ ދެއްކުންތެރިޔަކު ނުދެކެމޭ. ޢަރަބީންގެ މަޝްހޫރު ޅެންވެރިއެއްކަމުގާވާ ލަބީދުގެ ޅެންތަކުގެ ތެރެއިން 1000 ޅެންބައިތު ޢާއިޝަތުގެފާނު ހިތްޕުޅުން ދަސްކުރައްވާފަވޭ. އަޙްނަފް ބިން ޤައިސް ވިދާޅުވެފާވޭ، އަހަރެން އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ، ޢުސްމާނުގެފާނާ، ޢަލީގެފާނާ، އޭގެ ފަހުން ވަޑައިގެންނެވި ޚަލީފާވެރި ބޭކަލުންގެ ޚުޠުބާތައް އަޑުއެހީމޭ. ނަމަވެސް ޢާއިޝަތުގެފާނަށް ވުރެ ވާހަކަފުޅު ދެއްކެވުމަށް ކުޅަދާނަފުޅު، ބަސްފުޅު ރީތިވެފާ ފަށުވި ބޭފުޅަކު ނުދެކެމޭ. އެހެން ޞަޙާބީންގެ ޢިލްމުވެރިކަމަށް އިޢުތިރާފްވެވަޑައިގަތުން. ޢާއިޝަތުގެފާނަކީ ޢިލްމުވެރިކަމުގެ މައިދާނުގާ އަރާ އިންނެވި ބޭކަނބަލެއްކަމުގާވިޔަސް، އެކަމަނާ އެހެން ޞަޙާބީންގެ ޢިލްމުވެރިކަމާ އެބޭކަލުންގެ ޢިލްމަށް އިޢުތިރާފްވެވަޑައިގަންނަވާ، އެބޭކަލުންނަށް އިޙްތިރާމް ކުރައްވާ. ޢާއިޝަތުގެފާނަށް އެކަމަނާއަށް އެނގިވަޑައިގެންފާ ނުވާ ކަމަކާ ބެހޭގޮތުން ސުވާލެއް ދެންނެވިއްޖެނަމަ، ޞަރީޙަ ޢިބާރާތުން އެކަމެއް އެކަމަނާއަށް އެނގިވަޑައި ނުގަންނަވާކަމުގާ ވިދާޅުވޭ. އަދި ޞަޙާބީންގެ ތެރެއިން އެ މައްސަލަ ރަނގަޅަށް އޮޅުންފިލާ ވަޑައިގެން ތިއްބެވި ބޭކަލުން ކުރެ އެއްސެވުމަށް އިރްޝާދު ދެއްވާ. އެއްފަހަރަކު ޢިމްރާން ބިން ޙިއްޠާނުއޭ ކިޔުނު ބޭކަލަކު އިބްނު ޢައްބާސްގެ އަރިހަށް ވަޑައިގެން ފަށުވި ފޭރާން ބޭނުންކުރުމުގެ ޙުކުމާމެދު ސުވާލު ދެންނެވި. އިބްނު ޢައްބާސް ވިދާޅުވީ އެކަމުގެ ޙުކުމް ޢާއިޝަތުގެފާނުގެ އަރިހުން އޮޅުންފިލުއްވުމަށް. ދެން އޭނާ ޢާއިޝަތުގެފާނު އަރިހަށް ގޮސް އެ ސުވާލު ދެންނެވުމުން އެކަމަނާ އިރުޝާދު ދެއްވީ އެކަމުގެ ފަތުވާ އިބްނު ޢުމަރު ކުރެ އެއްސެވުމަށް. ދެން އޭނާ އިބްނު ޢުމަރުގެ އަރިހަށް ގޮސް އެ ސުވާލު ކުރުމުން އިބްނު ޢުމަރު އޭނާއަށް އެކަން އޮތްގޮތް އޮޅުންފިލުވާ ދެއްވި. ޢާއިޝަތުގެފާނުގެ ބައެއް ދަރިވަރުން. ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނި ވަޑައިގެންނެވި ތާބިޢީންގެ އަދަދު ވަރަށް ގިނަ. އެކަމަނާގެ އަރިހުން ޢިލްމު އުނގެނި ވަޑައިގެންނެވި ބޭކަލް ކަނބަލުން ވެވަޑައިގެންނެވީ ޢިލްމީ މައިދާނުގާ ނުހަނު ފުންނާބު އުސް ބޭފުޅުންނަށް. ތިރީގަ މި ބަޔާންކޮށްލަނީ އޭގެ ތެރެއިން ހޮވާލެވިފާވާ ބައެއް ބޭކަލުންގެ ކުރު ތަޢާރަފެއް. ޢުރުވަތު ބިން ޒުބައިރު. ޢުރުވަތު ބިން ޒުބައިރަކީ ޢާއިޝަތުގެފާނުގެ ދޮށީ ދައިތާފުޅު އަސްމާގެފާނުގެ ދަރިކަލެއް. ބައްޕާފުޅަކީ ސުވަރުގެ ވަންތަވެރި 10 ބޭކަލުންގެ ތެރޭގާ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއްކަމުގާވާ ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހު. ޢުރުވަތު އުފަންވެ ވަޑައިގަތީ ހިޖުރައިން 23 ވަނަ އަހަރުގެ ތެރޭގަ. އެކަލޭގެފާނުގެ ބަފާފުށުގެ ބޮޑުދައިތާފުޅަކީ ޚަދީޖަތުގެފާނު. މައިފުށުގެ ބޮޑުދައިތާފުޅަކީ ޢާއިޝަތުގެފާނު. ޢުރުވަތު ވެވަޑައިގެންފާވަނީ ޢާއިޝަތުގެފާނުގެ ފަރާތްޕުޅުން އެންމެ ގިނައިން ޢިލްމު ހޯއްދެވި އެއްފަރާތަށް. ޢުރުވަތުގެ ޢިލްމުވެރިކަމާމެދު މުސްލިމުންގެ ޚަލީފާ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ވިދާޅުވެފާވޭ، ޢުރުވަތު ބިން ޒުބައިރަށްވުރެ ޢިލްމުވެރި މީހަކު އަހަރެން ނުދެކެމޭ. ޢުރުވަތަކީ ވަރަށް ދީންވެރި، ވަރަށް ތަޤްވާވެރި ބޭކަލެއް. އެކަލޭގެފާނުގެ ޒަމާނުގާ ޢިލްމުވެރިކަމާ ފިޤުހުވެރިކަމަށް އެންމެ މަޝްހޫރު އެއްބޭކަލެއް. އެކަލޭގެފާނު އަވަހާރަވި ތާރީޚަކާމެދު މުއައްރިޚުންގެ މެދުގާ ޚިލާފެއް ހިނގާފަ ހުރޭ. އެންމެ ރާޖިޙު ބަހެއްކަމުގާވަނީ އެކަލޭގެފާނު އަވަހާރަވީ ހިޖުރައިން 94 ވަނަ އަހަރު ކަމުގާ ބުނާ ބަސް. އަލް ޤާސިމް ބިން މުޙައްމަދު ބިން އަބީ ބަކްރު. އަލް ޤާސިމް ބިން މުޙައްމަދު ބިން އަބީ ބަކުރަކީ ޢާއިޝަތުގެފާނާ އެއްބައްޕާފުޅު އަޚެއްކަމުގާވާ މުޙައްމަދުގެ ދަރިކަލެއް. އެކަލޭގެފާނު އުފަންވެ ވަޑައިގަތީ ހިޖުރައިން 35 ވަނަ އަހަރު އަމީރުލް މުއުމިނީން ޢަލީގެފާނުގެ ޚަލީފާކަމުގެ ދުވަސްވަރު. އެކަލޭގެފާނުގެ މައިކަނބަލުންނަކީ އުއްމު ވަލަދެއް. ނަންފުޅަކީ ސައުދާ. ހިޖުރައިން 36 ވަނަ އަހަރުގެ ތެރޭގާ އެކަލޭގެފާނުގެ ބައްޕާފުޅު މުޙައްމަދު ވަރަށް އަނިޔާވެރިކޮށް ޝަހީދުކޮށްލެވުނު. އޭގެ ފަހުން ޢާއިޝަތުގެފާނު ތުއްޕުޅު ޤާސިމް އެކަމަނާގެ ބެލުމުގެ ދަށަށް ގެންނެވި. ޤާސިމް ބޮޑުފުޅުވީ ޙުރުމަތްތެރި ބޮޑުދައިތާފުޅުގެ އުނގުފުޅުގެ ތެރޭގަ. ޤާސިމް ވަނީ ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންފަ. އެކަލޭގެފާނު ހިމެނިވަޑައިގެންފާ ވަނީ މަދީނާގެ އެންމެ މޮޅު ހަތް ފިޤުހުވެރިންގެ ތެރެއިން. އެކަލޭގެފާނު އަވަހާރަވީ ހިޖުރައިން 106 ނުވަތަ 107 ވަނަ އަހަރު އުމުރުފުޅުން 72 އަހަރުގަ. ޢަލްޤަމާ ބިން ޤައިސް. ޢަލްޤަމާ ބިން ޤައިސް އުފަންވެވަޑައިގަތީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ. ނަމަވެސް އެކަލޭގެފާނު ދިރިއުޅުއްވީ ޢިރާޤުގެ ކޫފާގަ. އެކަލޭގެފާނަކީ އިބްނު މަސްޢޫދުގެ ޚާއްޞަ ދަރިވަރެއް. ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް. އެކަލޭގެފާނު ވަނީ ޢުމަރުގެފާނާ، ޢުސްމާނުގެފާނާ، ޢަލީގެފާނުގެ އަރިހުން ޢިލްމު ޙާޞިލް ކުރައްވާފަ. ޢާއިޝަތުގެފާނުގެ އަރިހުން ވެސް ވަނީ ގިނަ ޢިލްމުތަކެއް ޙާޞިލް ކުރައްވާފަ. ޢަލްޤަމާ އަވަހާރަވީ ހިޖުރައިން 62 ވަނަ އަހަރުގަ. ޢިކްރިމާ ބިން ޢަބްދުﷲ އަލް ބަރްބަރީ. ޢިކްރިމާ ބިން ޢަބްދުﷲ އަލް ބަރްބަރީއަކީ ތާބިޢީންގެ ތެރެއިން ޤުރުއާން ތަފްސީރުގެ ޢިލްމުގަ ވަރަށް މަޝްހޫރު ބޭކަލެއް. އެކަލޭގެފާނަކީ އިބްނު ޢައްބާސްގެ މަވާލީންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އުފަންވީ ހިޖުރައިން 25 ވަނަ އަހަރުގެ ތެރޭގަ. އެކަލޭގެފާނު ވަނީ ޞަޙާބީންގެ ކުރިއަށް ތިއްބެވި ބޭކަލުންގެ އަރިހުން ޢިލްމު ޙާޞިލް ކުރައްވާފަ. އޭގެ ތެރޭގަ ޢާއިޝަތުގެފާނު ހިމެނިވަޑައިގަންނަވާ. ޢިކްރިމާ އަވަހާރަވީ ހިޖުރައިން 105 ވަނަ އަހަރުގެ ތެރޭގަ. މުޖާހިދް ބިން ޖަބަރު. މުޖާހިދް ބިން ޖަބަރު އުފަންވެވަޑައިގަތީ ހިޖުރައިން 21 ވަނަ އަހަރުގެ ތެރޭގަ. މުޖާހިދަކީ ތަފްސީރު ޢިލްމުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ވަދެވަޑައިގެން ހުންނެވި ބޭކަލެއް. މީގެ އިތުރުން އެކަލޭގެފާނަކީ ފިޤުހު ޢިލްމާ، ޙަދީޘް ޢިލްމުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ވަދެވަޑައިގެން ހުންނެވި ބޭކަލެއް. އެކަލޭގެފާނު ވަނީ ޞަޙާބީންގެ ތެރެއިން ކުރިއަށް ތިއްބެވި ބޭކަލުންގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންފަ. އޭގެ ތެރޭގަ އިބްނު ޢައްބާސްގެފާނާ، ޢާއިޝަތުގެފާނާ، އަބޫ ހުރައިރަތުގެފާނާ، ޖާބިރުގެފާނާ، އިބްނު ޢުމަރުގެފާނު ހިމެނިވަޑައިގަންނަވާ. މުޖާހިދު އަވަހާރަވީ ހިޖުރައިން 104 ވަނަ އަހަރު. އަލް އިމާމް ޝަޢުބީ. އިމާމް ޝަޢުބީއަކީ ވެސް ޢާއިޝަތުގެފާނުގެ ދަރިވަރެއް. އިމާމް ޝަޢުބީ އުފަންވެވަޑައިގެންނެވި ތާރީޚަކާމެދު ޢިލްމުވެރިންގެ މެދުގައި ޚިލާފެއް ހިނގާފަވޭ. ބައެއް ރިވާޔަތްތަކުގައި ވަނީ އެކަލޭގެފާނު އުފަންވެވަޑައިގަތީ ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގެ ދުވަސްވަރުގައި ކަމަށް، ހިޖުރައިން 21 ވަނަ އަހަރުގެ ތެރޭގަ. އެކަލޭގެފާނަކީ ތާބިޢީންގެ ތެރޭގައި އަރާ ހުންނެވި ފިޤުހުވެރި މުޙައްދިސެއް. އެކަލޭގެފާނު އަވަހާރަވީ ހިޖުރީ ސަނަތުން 103 ވަނަ އަހަރާ 106 ވަނަ އަހަރާ ދެމެދުގަ. މަސްރޫޤް ބުން އަޖްދަޢު. މަސްރޫޤް ބުން އަޖްދަޢުއަކީ ޢާއިޝަތުގެފާނުގެ ދަރިވަރުންގެ ތެރެއިން އެކަމަނާ ވަރަށް ލޯބިފުޅުވާ ބޭކަލެއް. އެކަލޭގެފާނަކީ ޢާއިޝަތުގެފާނުގެ އަރިހަށް ވަރަށް ގިނައިން ވަޑައިގެން އެކަމަނާގެ ޢިލްމީ ޚަޒާނާއިން ފައިދާ ހޯއްދެވި ބޭކަލެއް. އެކަލޭގެފާނާ ބެހޭގޮތުން ޢާއިޝަތުގެފާނު ވިދާޅުވެފައިވޭ، އޭ މަސްރޫޤޭ، ތިޔައީ އަހަރެންގެ ދަރިއެއް ފަދަ ކުއްޖެކޭ. މަސްރޫޤަކީ ވަރަށް ދީންވެރި، ތަޤްވާވެރި، ޢިލްމުވެރި ބޭކަލެއް، އިންސާފަށް ޙުކުމް ކުރެއްވި ޢަދުލުވެރި ޙާކިމެއް. އެކަލޭގެފާނު އަވަހާރަވީ ކޫފާގަ، އެއީ ހިޖުރީ ސަނަތުން 62 ވަނަ އަހަރުގަ. އަލް އަސްވަދް ބިން ޔަޒީދް އަން ނަޚަޢީ. އަލް އަސްވަދް ބިން ޔަޒީދް އަން ނަޚަޢީއަކީ ތާބިޢީންގެ ތެރެއިން ޙަދީޘް ޢިލްމަށް އަރާ ހުންނެވި ބޭކަލެއް. އެކަލޭގެފާނު ވަނީ ވަރަށް ގިނަ ޞަޙާބީންގެ އަރިހުން ޙަދީޘް ރިވާ ކުރައްވާފަ. އޭގެ ތެރޭގަ މުޢާޛް ބިން ޖަބަލްގެފާނާ، ބިލާލްގެފާނާ، އިބްނު މަސްޢޫދުގެފާނާ، ޢާއިޝަތުގެފާނާ، ޙުޒައިފަތުގެފާނު ފަދަ މަޝްހޫރު ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އިމާމް ޝަޢުބީ އެކަލޭގެފާނު ސިފަ ކުރައްވާފަ ވަނީ ގިނަ ގިނައިން ރޯދަފުޅު ހިއްޕަވާ، ގިނަ ގިނައިން ރޭ އަޅުކަން ކުރައްވާ، ގިނަ ގިނައިން ޙައްޖުވެ ވަޑައިގަންނަވާ ބޭކަލެއްގެ ގޮތުގަ. އަސްވަދު އަވަހާރަވީ ހިޖުރައިން 75 ވަނަ އަހަރުގަ. ސަޢީދް ބިން މުސައްޔަބް. ސަޢީދް ބިން މުސައްޔަބް އުފަންވެ ވަޑައިގަތީ ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގެ ދުވަސްވަރު ހިޖުރައިން 15 ވަނަ އަހަރުގެ ތެރޭގަ. އެކަލޭގެފާނަކީ މަދީނާގެ އެންމެ މަޝްހޫރު ހަތް ފިޤުހުވެރިންގެ ތެރެއިން އެއްބޭކަލެއް. އެކަލޭގެފާނުގެ ލަޤަބުފުޅުތަކުގެ ތެރޭގައި ޢާލިމް އަހްލުލް މަދީނާ، ސައްޔިދުއް ތާބިޢީން ހިމެނޭ. އެކަލޭގެފާނު ވަނީ ޢާއިޝަތުގެފާނާ ޞަޙާބީންގެ ތެރެއިން ކުރިއަށް ތިއްބެވި ޢިލްމުވެރިންގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންފަ. ސަޢީދް ބިން މުސައްޔަބް އަވަހާރަވީ ހިޖުރައިން 94 ވަނަ އަހަރުގެ ތެރޭގަ. އޭރު ޚަލީފާއަކަށް ހުންނެވީ ވަލީދް ބިން ޢަބްދުލް މަލިކް. އިސްވެ ދެންނެވުނު ބޭކަލުންގެ އިތުރުން ޢާއިޝަތުގެފާނުގެ ދަރިވަރުންގެ ތެރޭގައި ފާހަގަކޮށްލެވޭ ފިރިހެން ބޭފުޅުންނަކީ މުޙައްމަދު ބިން ސީރީންނާ، ޠާވޫސް ބިން ކައިސާންނާ، ޢަޠާ ބިން އަބީ ރަބާޙާ، ސުލައިމާން ބިން ޔަސާރާ، ޢަލީ ބިން ޙުސައިނާ، ޔަޙްޔާ ބުން ޔަޢުމަރާ، އިބްނު އަބީ މަލީކާޔާ، އަބޫ ބުރްދާ ބިން އަބީ މޫސަލް އަޝްޢަރީއާ، އަބޫ ޒުބައިރު ބުން މައްކީ، އަދި މި ނޫންވެސް ވަރަށް ގިނަ ބޭކަލުން ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންފަވޭ. ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެން އަންހެން ދަރިވަރުން. ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންނެވީ ހަމައެކަނި ފިރިހެން ބޭފުޅުން އެކަންޏެއް ނޫން. އެކަމަނާގެ އަރިހުން ވަރަށް ގިނަ ކަނބަލުން ވެސް ވަނީ ޢިލްމު އުނގެނިވަޑައިގެންފަ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ބައެއް ކަނބަލުންގެ ވާހަކަ ތިރީގަ މި ދަންނަވަނީ. ޢަމްރާ ބިންތު ޢަބްދުއްރަޙްމާނުލް އަންޞާރީ. ޢަމްރާ ބިންތި ޢަބްދުއްރަޙްމާން އުފަންވެ ވަޑައިގަތީ ހިޖުރައިން 29 ވަނަ އަހަރުގެ ތެރޭގަ. އެކަމަނާޔާ އެކަމަނާގެ އުޚްތު ބޮޑުފުޅުވީ ޢާއިޝަތުގެފާނުގެ އުނގުފުޅުގަ. ޢަމްރާ ވަނީ ޢާއިޝަތުގެފާނުގެ އަރިހުން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ދަސްފުޅު ކުރައްވާފަ. އިބްނު ޙިއްބާން ވިދާޅުވެފައިވޭ، ޢާއިޝަތުގެފާނުގެ ޙަދީޘް ޢިލްމުގެ އެންމެ ބޮޑު ބައެއް ދަސްފުޅު ކުރެއްވި ބޭކަނބަލަކީ ޢަމްރާ ބިންތި ޢަބްދުއްރަޙްމާނޭ. ޢާއިޝަތުގެފާނު އަވަހާރަވުމަށްފަހު، އެކަމަނާގެ ޢިލްމުވެރިކަމުގެ މުތްތައް މީސްތަކުންނަށް ބަޔާންކޮށްދެވުމުގައި ޢަމްރާ ދެމިހުންނެވި. އެއްފަހަރު ޤާސިމް ބިން މުޙައްމަދު އިމާމް ޒުހުރީއަށް ދެންނެވި، ކަލޭގެފާނު ޢިލްމުވެރިކަމަށް ވަރަށް ޝައުޤުވެރިވެވަޑައިގަންނަވާތަން އަޅުގަނޑަށް އެބަ ފެނެޔޭ. އަޅުގަނޑު ކަލޭގެފާނަށް ޢިލްމުގެ ކަންވާރެއް ދައްކަވަންތޯއޭ؟ އިމާމް ޒުހުރީ އާދޭހޭ ދެންނެވުމުން ޤާސިމް ބިން މުޙައްމަދު ވިދާޅުވި، ކަލޭގެފާނު ޢަމްރާގެ އަރިހަށް ވަޑައިގަންނަވާށޭ. އެކަމަނާ ޢިލްމު އުނގެނިވަޑައިގެންނެވީ ޢާއިޝަތުގެފާނުގެ އަރިހުންނޭ. ދެން އިމާމް ޒުހުރީ އެކަމަނާގެ އަރިހަށް ވަޑައިގެން ޢިލްމު އުނގެނިވަޑައިގެންނެވި. އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ، ތިމަން ކަލޭގެފާނަށް އެކަމަނާ ފެނިވަޑައިގަތީ އޭގެ އެންމެ އަޑިއަށް ވާސިލު ނުވެވޭ ފަދަ ޢިލްމުގެ ކަނޑެއްގެ ގޮތުގައޭ. ޚަލީފާ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ޢަމްރާޔާ މެދު ޚާއްޞަ ގާތްކަމެއް ބެހެއްޓެވި. އެކަލޭގެފާނު އޮޅުން އަރާ ދީނީ މައްސަލަތަކުގައި އެކަމަނާޔާ މަޝްވަރާ ކުރައްވާ ހައްދަވާ. އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ، ޢަމްރާ އަވަހާރަވެއްޖެނަމަ ޢާއިޝަތުގެފާނުގެ ޙަދީޘްތައް އެހާ ރަނގަޅަށް ދަންނަ މީހަކު ދެނެއް ނުހުންނާނެ. ޢަމްރާ ބިންތި ޢަބްދުއްރަޙްމާން އަވަހާރަވީ ހިޖުރައިން 98 ވަނަ އަހަރުގަ ނުވަތަ ހިޖުރައިން 106 ވަނަ އަހަރުގަ. ޙަފްޞާ ބިންތި ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކްރު. ޙަފްޞާ ބިންތި ޢަބްދުއްރަޙްމާނަކީ ޢާއިޝަތުގެފާނަށް ބޮޑުދައިތަ ވިދާޅުވާ ބޭފުޅެއް. އެކަމަނާއަކީ ޢާއިޝަތުގެފާނުގެ އެއްބަނޑު އެއްބައްޕާފުޅު އަޚެއްކަމުގައިވާ ޢަބްދުއްރަޙްމާންގެ ދަރިކަނބަލެއް. އެކަމަނާ ވަނީ ބޮޑުދައިތާފުޅު ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު ޙާޞިލް ކުރައްވާފަ. މީގެ އިތުރަށް އެކަމަނާ ވަނީ ބައްޕާފުޅު ޢަބްދުއްރަޙްމާން ބިން އަބީ ބަކްރުއާ އުއްމުލް މުއުމިނީން އުއްމު ސަލަމަތުގެފާނުގެ އަރިހުން ވެސް ޙަދީޘް ރިވާ ކުރައްވާފަ. އިބްނު ޙަޖަރުލް ޢަސްޤަލާނީ ބަޔާން ކުރައްވާ ގޮތުގަ ޙަފްޞާއަކީ ޘިޤާ ރާވީއެއް. ޢާއިޝަތު ބިންތު ޠަލްޙަތު ބިން ޢުބައިދުﷲ. އެކަމަނާއަކީ ޢާއިޝަތުގެފާނުގެ ކޮއްކޯފުޅު އުއްމު ކުލްސޫމްގެ ދަރިކަނބަލުން. ބަފާކަލުން ޠަލްޙަތުގެފާނަކީ ސުވަރުގެ ވަންތަވެރި 10 ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. ޢާއިޝަތު ބިންތު ޠަލްޙަތަކީ ވަރަށް ރީތިފުޅު ބޭކަނބަލެއް. އެކަމަނާ ފިރި ފުރާވަރަށް އެރުމުން ޢާއިޝަތުގެފާނު އެކަމަނާގެ ކައިވެނިކޮށްދެއްވީ ޢަބްދުﷲ ބިން ޢަބްދުއްރަޙްމާންއާ. އޭނާއަކީވެސް ޢާއިޝަތުގެފާނަށް ބޮޑުދައިތަ ވިދާޅުވާ ބޭފުޅެއް. ޢާއިޝަތު ބިންތު ޠަލްޙަތުގެ ދެބެއިންގެ ދެދަރި ބޭކަލެއް. އެކަމަނާއަށް ބޭފުޅުން ލިބިވަޑައިގަތީ މި ކައިވެނިފުޅުން. ފަހުން ކުރެއްވި ދެ ކައިވެނިފުޅުން ބޭފުޅުންނެއް ލިބިވަޑައެއް ނުގަންނަވާ. ޢާއިޝަތު ބިންތު ޠަލްޙަތަކީ ޢަރަބީންގެ ތާރީޚާ ޅެންވެރިކަމަށް ވަރަށް އަރާ އިންނެވި ބޭކަނބަލެއް. އެކަމަނާއަކީ ތާބިޢީންގެ ތެރެއިން ޙަދީޘް ރިވާކުރުމުގެ ފަންނުގައި އަރާ އިންނެވި ބޭކަނބަލެއް. އެކަމަނާ ވަނީ އެކަމަނާގެ ބޮޑުދައިތާފުޅު ޢާއިޝަތުގެފާނުގެ އަރިހުން ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތައް ރިވާކުރައްވާފަ. އެކަމަނާ އަވަހާރަވީ ހިޖުރައިން 101 ވަނަ އަހަރުގެ ތެރޭގަ. މުޢާޒާ ބިންތި ޢަބްދުﷲ. މުޢާޒާ ބިންތި ޢަބްދުﷲ މަޝްހޫރުވެ ވަޑައިގެންފަވަނީ އެކަމަނާގެ ކުންނިއްޔަތުގެ ނަންފުޅު ކަމުގައިވާ އުއްމުއް ޞުޙްބާއުލް ޢަދަވިއްޔާގެ ނަންފުޅުން. އެކަމަނާއަކީ ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު ޙާޞިލް ކުރެއްވި އަންހެން ބޭފުޅުންގެ ތެރެއިން ޢިލްމާ އަޚްލާޤު ގޮތުން އަރާ އިންނެވި ބޭކަނބަލެއް. އެކަމަނާއަކީ އެކަމަނާގެ ޒަމާނުގައި އިންނެވި އެންމެ ދީންވެރި ތަޤްވާވެރި ކަމަނާ. އެކަމަނާގެ ފިރިކަލުން ޤަތުލުވުމަށްފަހު، އެކަމަނާގެ ގިނަ ވަގުތު ހޭދަކުރައްވަމުން ގެންދެވީ އަޅުކަން ކުރެއްވުމުގަ. މުޢާޒާ ޢިލްމު ޙާޞިލް ކުރެއްވީ ޞަޙާބީންގެ ތެރެއިން ޢަލީގެފާނާ ޢާއިޝަތުގެފާނު ފަދަ ޢިލްމުވެރިންގެ އަރިހުން. ދީންވެރި ޒުހުދުވެރި ދިރިއުޅުއްވުމެއް އުޅުއްވުމަށްފަހު، މުޢާޒާ އަވަހާރަވީ ހިޖުރައިން 83 ވަނަ އަހަރުގަ. މިދެންނެވި ބޭކަނބަލުންގެ އިތުރުން ޢާއިޝަތުގެފާނުގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންނެވި އަންހެން ދަރިވަރުންގެ ތެރޭގައި ޞަފިއްޔާ ބިންތު ޝުޢުބާ ބިން ޢުސްމާނާ، ޖަސްރާ ބިންތި ދަޖާޖަތުލް ޢާމިރިއްޔާ، އުއްމު ޙަސަނުލް ބަޞަރީ ފަދަ ބޭކަނބަލުން ފާހަގަކޮށްލެވޭ.